감독 로버츠의 한마디에 투수 리치 힐이 소리를 지르며 분노를 쏟아내는데요. 여기에는 충격적인 로버츠의 판단이 숨어 있었습니다. 이날 선발로 등판한 리치 힐, 투수의 어깨를 가볍게 해주는 동료의 엄청난 호수비와 득점 지원으로 6회까지 무실점 피칭을 이어갑니다. 그리고 7회 투아웃 좌익수 푸이그가 역대급 캐치로 이닝을 끝내버리는데요. 그런데 알고 보니 리치 힐은 단 한 명도 1루 베이스를 허용하지 않는 퍼펙트 게임을 진행 중이었습니다. 하지만 그 순간 로버츠는 그에게 충격적인 말을 하는데요. 플레이오프에서 너의 체력이 더 중요하다며 교체를 통보한 거죠. 팀을 위해 일생일대의 퍼펙트 도전을 중단시킨 로버츠의 선택, 여러분은 어떻게 생각하시나요?